నమస్తే, వెల్కమ్ టు జెట్టి. ప్రస్తుతం మనం రవీంద్ర భారతిలో ఉన్నాం. ఇక్కడ గద్దర్ మొదటి వర్ధంతి సభ జరుగుతూ ఉంది. ఇక్కడ నివాళులు అర్పించడానికి అలాగే మన గిద్దర్ రామనరసింహ గారు ఉన్నారు. అన్న చెప్పండి, గద్దర్ అన్నతోని మీకున్న అనుబంధం ఎట్లా ఉండే, ఇప్పుడు ఎట్లా అనిపిస్తుంది అన్న? గద్దరన్న లేడు అనేది ఒక వాస్తవమా కాదా అనేది కూడా ఇప్పుడు సందిగ్ధంలో ఉంది. ఎందుకంటే ఈరోజు ఈ సభలో గద్దరన్న పాటలు పాడుతుంటే గద్దరన్నే పక్కమట్టున్నాడా, మాతో పాడిపిస్తున్నాడా అనే అటువంటి సందేశంలో మేము ఉన్నాము, సందిగ్ధంలో ఉన్నాము. అయినా ఎప్పుడు పాటకు మరణం లేదు, ఆ ఆటకు మరణం లేదు. ఒకవేళ మనిషి పోయినా కూడా ఆ మనిషి తాలూకు ఉన్నటువంటి పాటలు కానీ రచనలు కానీ వాళ్ళు చేసినటువంటి కార్యక్రమాలు కానీ సజీవంగా ఎప్పుడు బతుకుతాయి. ఆ విధంగా మా పాటల్లో గద్దరన్న బతికే ఉండని మేము అనుకుంటున్నాం. మీరు గద్దరన్న ఫస్ట్ పాట విన్నది ఎప్పుడు? మా చిన్నప్పుడు ఎప్పుడో రాసుకున్న సిరిమల్లె చెట్టు కింద లచ్చువమ్మో లచ్చువమ్మ నువ్వు సినబోయి ఎందుకమ్మా ఆ పాట నుంచి మొదలు పెడితే పొడుస్తున్న పొద్దు మీద నడుస్తున్న కాలమా పోరు తెలంగాణమా ఆ పాట కానించి ఇప్పటి వరకు కూడా అన్న యాదిలో ఎప్పుడు కూడా మా పాటలు మా గుండెల్లో ఉంటాయి. గద్దరన్న రాసిన పాటలలో మీకు అతి ఇష్టమైన పాట ఏది? నాకు ఇష్టమైనటువంటి పాట చంద్రబాబు నాయుడు ఆ రోజున రైతును గోసబెట్టుకున్నటువంటి మన రాయలసీమ పాట ఒకటి ఉంది. అది నాకు బాగా ఇష్టమైనటువంటి పాట. ఓ రాయలసీమ రైతన్నో నువ్వు రైపోలైలేసిరావన్నా, ఓ రాయలసీమ రైతన్నో నువ్వు రైపోలైలేసిరావన్నా, రాయలేలిన సీమ రతనాల సీమన్న, రాయలేలిన సీమ రతనాల సీమన్న, రాళ్ళు తప్ప నీళ్ళ సుక్కైనా లేదన్న రాయలసీమ రైతన్నో నువ్వు రైపోలైలేసిరావన్నా. అన్న ఎన్నికల్లో గెలిచినోడు మన ఎన్టీ రామారావు వాడు తెలుగుదేశం పార్టీ పెట్టి వాడు తెలుగు గంగకు బొక్క పెట్టి సైదు పాషాను కాల్చి చంపిండు. వాని మాటల్ల నిజం ఎంత ఉందో, వాని చేతల్ల నిజం అంత ఉంది, వాని మాటల్ల నిజం ఎంత ఉందో, వాని ఉంది. అన్న చెప్పిందంతా ఉత్తమాటేరన్నా, అన్న చేసిందంతా గుండు సున్నేరన్నా, రాయలసీమ రైతన్నో నువ్వు రైపోలైలేసిరావన్నా, రాయలసీమ రైతన్నో నువ్వు రైపోలైలేసిరావన్నా, ఓ రాయలసీమ రైతన్నో నువ్వు రైపోలైలేసిరావన్నా, రాయలేలిన సీమ రతనాల సీమన్నా, రాళ్ళు తప్ప నీళ్ళ సుక్కైనా లేదన్న రాయలసీమ రైతన్నో నువ్వు రైపోలైలేసిరావన్నా, రాయలసీమ రైతన్నో. అందుకే ఆనాటి పాటలను గుర్తు చేసుకుంటూ నేను మొన్న రాసినటువంటి పాటలో కూడా గద్దర్ అనేది మొదటి పేరుగా తీసుకున్నటువంటి సందర్భం. పల్లె యాదికొచ్చేనా మళ్ళా పాట మొదలు పెట్టినా, ఊరు గుర్తుకు వచ్చేనా ఉద్యమ పాట యాదికొచ్చేనా, పల్లె యాదికొచ్చేనా మళ్ళా పాట మొదలు పెట్టినా, కోసి కొంగాడేసి యుద్ధమైన గద్దరన్న యాదికొచ్చేనా, పల్లె కన్నీరంటూ కోస చెప్పిన గోరేటి గుర్తుకు వచ్చేనా, పల్లె యాదికొచ్చేనా పెట్టినా, చల్తరిత పురులమంటూ దండోర వాయించే డప్పు రమేష్ అన్నారా, డోలకు దాయన్న సంజీవన్న పాటలెన్నో యాదికొచ్చేనా, చల్మాదిగా పాటల మా రోజు వీరుడు పాలి యాదొచ్చేనా, కర్మభూమిలో పూసిన ఓ పువ్వు కలకూరి గుర్తొచ్చేనా, శంకరన్న సారంగ పానీలా బాణీలు గుర్తొచ్చేనా, వరంగల్లు సీనన్న పల్లె పాట నూరు చరణాలు యాదొచ్చేనా, సారా సారమ్మ కోయిల పాటతో గుర్తింపు నాకొచ్చేనా, గిద్దెగలముతోటి జనాలనందరినీ సప్పట్లు కొట్టించేనా, పల్లె యాదికొచ్చేనా
దళిత పుల్లమంటూ దండోర వాయించే డప్పు రమేష్ అన్నరా డోలకు దయన్న. డోలకు దయన్న అంటే మామూలు ముచ్చట కాదు. అన్నకి ఇష్టమైనటువంటి ఆ డోలకు కావచ్చు, అన్న రాసుకున్నటువంటి ఆ డోలకు పలిగిపోయినా కూడా ఎలా మోగుతుందో అని రాసుకున్నటువంటి పాటలో సంజీవ్ అన్న పేరు తర్వాత డోలకు దయన్న. నువ్వు మాయమైపోతివో అన్నో యాదన్న, నువ్వు గాయమైపోతివో అన్నో యాదన్న. అన్న యాదన్న జర దండుల యాడన్నో మాయమైపోతివో అన్నో యాదన్న, నువ్వు గాయమైపోతివో అన్నో యాదన్న. మెస్సు యాదన్నంటే డిఎస్పి గుచ్చవాడే, మెస్సు యాదన్నంటే బిఎస్పి గుచ్చవుట్టే, డోలకు యాదన్నంటే దొంగలో దరిసిపాయే, మాకు బువ్వ పెట్టి నోడురో అన్నో యాదన్న, నువ్వు గాయమైపోతివో అన్నో యాదన్న. దండుల యాదన్న ఎర దండుల యాదన్న మా డోలకు దయన్న, మాయమైపోతివో అన్నో యాదన్న, నువ్వు గాయమైపోతివో అన్నో యాదన్న, నువ్వు మాయమైపోతివో అన్నో యాదన్న, నువ్వు గాయమైపోతివో అన్నో యాదన్న. గద్దరన్న కోసం మీరు రాసుకున్నటువంటి పాట మొన్న కూడా రిలీజ్ చేసినట్టున్నారు, అది మీరు నింగి అంచున ఎగురుతున్న ఎర్ర జెండా అడుగుతున్నదో, అమరమేరుల స్తూపాలు పులుముకొని ఎర్ర వర్ణం అడుగుతున్నదో, అన్నేడనంటున్నదో గద్దర్ అన్నేడనంటున్నదో, ఆటేడనంటున్నదో అన్న పాటేడనంటున్నదో, అన్నేడనంటున్నదో గద్దర్ అన్నేడనంటున్నదో. మేము పాట పాడేటప్పుడు పల్లవై మా గొంతులోన ఉన్నవో, మా టాపుకు మా పాటకు డప్పే తూటాయి దరువులల్లుకున్నవో, దరువులల్లుకున్నవో, దరువులల్లుకున్నవో. మా పాటలో ఉన్నాడురా, మా ఆటలో ఉన్నాడురా, మా దరువుల్లో ఉన్నాడురా, మా గొంతుల్లో ఉన్నాడురా, ఆ దరువుల్లో ఉన్నాడురా. ఓకే అన్న, థ్యాంక్ యూ.